హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు ఈ వీడియోలో భారత ప్రభుత్వం అంటే మోడీ ప్రభుత్వం ఒక అద్భుతమైన స్కీమ్ని తీసుకొచ్చింది ఫ్రెండ్స్. ఈ స్కీమ్ పేరు వచ్చేసి శ్రీ శక్తి ట్రాక్టర్ లోన్ యోజన. ఈ యోజన ద్వారా ప్రతి మహిళకు ట్రాక్టర్ లోన్ లభిస్తుంది. శ్రీ శక్తి యోజన పేరుతో ట్రాక్టర్ కొనాలి అనుకుంటే మీకు ఈజీగా లోన్ లభిస్తుంది. ఇక ఈ అప్డేట్ గురించి పూర్తి వివరాలు తెలుసుకోవాలి అంటే వెంటనే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇక టాపిక్లోకి వెళ్తే SSTL స్కీమ్ మొత్తం భారతదేశం అంతటా జారీ చేయడం జరిగింది. మహిళలందరూ కూడా ఈ స్కీమ్ ద్వారా తమ కుటుంబానికి ఉపాధి కలిగించున్నారు. SBI శ్రీ శక్తి ట్రాక్టర్ లోన్ ద్వారా ఈ సదుపాయాన్ని ప్రభుత్వం పేదలందరికీ కలిగించనుంది. SSTL అంటే స్త్రీ శక్తి ట్రాక్టర్ లోన్. ద వరల్డ్స్ బిగ్గెస్ట్ బ్యాంక్ SBI నుంచి ఈ SSTL లోన్ తీసుకోవాల్సి ఉంటుంది. అలాగే వ్యవసాయం చేసే, కూలి పని చేసే ప్రతి పేదవాడు తన భార్య పేరు మీద ఈ లోన్ పొందేలా, ఉపాధి పొందేలా ప్రభుత్వం కసరత్తులు మొదలుపెట్టింది. అయితే ఈ లోన్ను పొందడానికి గల అర్హతలు వచ్చేసి మీ కుటుంబం ఆదాయం సంవత్సరానికి 1.5 lakhs రూపీస్కి మించకూడదు. అప్పుడే మీరు ఈ లోన్ని పొందగలరు. అలాగే ఈ లోన్ తీసుకుని ట్రాక్టర్ని కొనుగోలు చేయని వారు తిరిగి మళ్ళీ ప్రభుత్వానికి చెల్లించాల్సి ఉంటుంది. అయితే ఈ లోన్ స్త్రీ పేరు మీదనే ఎందుకు ఇస్తున్నారంటే మహిళ తన బాధ్యత సక్రమంగా నిర్వహిస్తుంది. రోజు రోజుకి బాధ్యతలు పెరుగుతూ ఉంటే తను కూడా బలంగా మారుతుంది. అదేవిధంగా లోన్ రీపేమెంట్ చేయడంలో తన వంతు బాధ్యత సక్రమంగా నిర్వహిస్తుంది. అంతేకాకుండా ఆ మహిళ పేరు మీద ఈ లోన్ ప్రొవైడ్ చేయడంతో బ్యాంక్ ఇంట్రెస్ట్ రేట్ కూడా తగ్గుతుంది. అలాగే ఈ SBI బ్యాంక్ నుంచి SSTL ట్రాక్టర్ లోన్ పొందడానికి కనీసం మీ దగ్గర 2 ఎకరాల భూమి అయినా ఖచ్చితంగా ఉండాలి. అయితే SSTL లోన్ ఎంత వస్తుంది అంటే ట్రాక్టర్ వాల్యూ ఒక 5 lakhs ఉంటే మీకు 4 lakhs వరకు లోన్ అనేది ఉంటుంది. మీ నుంచి మీరు 15 నుంచి 20% మూల్యం చెల్లించాల్సి ఉంటుంది. కాబట్టి అర్హత ఉండి అత్యవసరం ఉన్నవారు తప్పకుండా ఈ లోన్కి అప్లై చేసుకోండి. సో చూసారు కదా, ఈ విషయంపై మీ అభిప్రాయాన్ని మాకు కామెంట్స్ రూపంలో తెలియజేయండి. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.